అన్నా ఎందుకన్నా మీరు ఒక్కరే ట్రిప్కి వెళ్తుంటారు? ఫ్రెండ్స్తో వెళ్ళొచ్చుగా. ఒకసారి పైకి చూడండి. రే రే లేంట్రా, స్కూబా డైవింగ్ లేట్ అవుతుంది. రే నైట్ అంతా జర్నీ చేసి అలసిపోయినాం రా. సరే మీరు రెడీ అవ్వండి, నేను పోతాను. రే నాకు ఈ స్పెట్స్ బాగుంటాయిరా. బట్టలు తుక్కోలే ప్లీజ్ రా. ఏంది రేడు? బయట ఎక్కువ ఎండగా ఉందిరా. రే రే మీ వేసుకొని పోండిరా. రే మనం తినిండే లంచ్ బిల్లు 2500 అయిందిరా. ఒకరు 500 ట్రాన్స్ఫర్ చేయండి. రే నేను అన్నం కొంచెమే తిన్నారా, 200 ఇస్తా. రే నేను 3 ముక్కలే తిన్నా, 300 ఇస్తా. రే అసలు నేనేం తినలే, తినిందంతా వాడే. 2000 వాడితే ఇప్పించుకో. రే ఇదంతా స్కామ్. ఈ లెక్కలన్నీ మళ్ళీ చూసుకుందాం. ఫస్ట్ టైం అయితే సినిమాకి పదం పదరా. మీ గ్యాంగ్ లో కూడా ఇట్లా ఉంటారా? అయితే వాళ్ళని ట్యాగ్ చేయండి.